歡迎大家嚟到癲佬有料賽馬貼士第35個賽馬日，26年1月7日，跑馬地夜馬9場賽事 A 賽道。大家好，我係癲佬。第一場5班1800米，癲佬嘅心水係4號始終如一，12號皮具大師，7號特別美麗，3號暴風雷。呢一場癲佬嘅攬馬係8號盈利寶馬。第二場4班1200米，癲佬嘅心水係11號電玩精英，6號天下寵兒，12號海洋帝君，3號自動自覺。呢一場癲佬嘅攬馬係8號多多好馬。第三場4班1650米，癲佬嘅心水係7號江南勇士，2號追風，11號標誌，12號長勝將軍。呢一場癲佬嘅攬馬係6號嘉應晉升。第四場4班1200米，癲佬嘅心水係2號運來五寶，6號有紅利，1號決一劍，7號長勝力駒。呢一場癲佬嘅攬馬係5號順城之星。第五場4班1650米，癲佬嘅心水係4號上葡福王，2號寶賢得得，9號巴閉佬，1號加州活力。呢一場癲佬嘅攬馬係10號飛躍成就。第六場4班1200米，癲佬嘅心水係2號東來欣賞，11號鄉村樂韻，3號智勝攻略，1號巴閉王。呢一場癲佬嘅攬馬係12號運來勇士。第七場3班1000米，癲佬嘅心水係11號勇進區，9號好好戀愛，1號人和家興，2號馬力。呢一場癲佬嘅攬馬係8號藍地球。第八場3班1200米，癲佬嘅心水係5號飛躍星伴，10號精彩進賬，1號海船星，2號朝朝醒。呢一場癲佬嘅攬馬係8號領袖勁力。第九場3班1650米，癲佬嘅心水係10號范范有餘，8號好實力，6號老班精神，7號雙影紅。呢一場癲佬嘅攬馬係3號連冠王。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。